Good morning, students. Welcome to tutorial number 9 of the chapter polynomials. The topic of discussion in this tutorial is relation between coefficients and zeros of a cubic polynomial. In the previous tutorials, we have discussed the relation between zeros and coefficients of a quadratic polynomial, and we have solved some problems using that. Ee tutorial lo manam coefficients and zeros of a cubic polynomial madhyalo unnatundi relation gurinchi study chedam. Have a look at this. If alpha beta are the zeros of a quadratic polynomial ax square plus bx plus c, manu ee product of the zeros, sum of the zeros ki two formulas nechukundam manam. Sum of the zeros alpha plus beta is given by minus b by a, and product of the zeros alpha beta is given by c by a. Ee rendu kuda manu we have learned in the previous tutorials. Meeku ganaka ee formulas ela vachinayo, beta problems ela solve cheyalo telusukovalanukunte, కింద డిస్క్రిప్షన్స్ లో నేను లింక్స్ ఇచ్చాను ప్రీవియస్ ట్యూటోరియల్స్ వి ఆ లింక్స్ చూసుకుని మీరు నేర్చుకోండి. ఈ ట్యూటోరియల్ లో మనం ఒక క్యూబిక్ పాలినోమియల్ కి యొక్క జీరోస్ కి దాని యొక్క కోఎఫిషియెంట్స్ కి దానిలో ఉన్నటువంటి టర్మ్స్ యొక్క కోఎఫిషియెంట్స్ కి ఉన్న రిలేషన్ కి మనం ఏ విధమైన రిలేషన్ కలిగి ఉంటాయి ఈ ట్యూటోరియల్ లో మనం నేర్చుకుందాం. యాజ్ యు నో ద స్టాండర్డ్ ఫామ్ ఆఫ్ ఏ క్యూబిక్ పాలినోమియల్ ఇస్ ax క్యూబ్ ప్లస్ bx స్క్వేర్ ప్లస్ cx ప్లస్ d. ఇందులో మీరు చూసినట్లయితే కోఎఫిషియెంట్ ఆఫ్ x క్యూబ్ cannot be zero. ఇది క్యూబిక్ అవ్వాలి అంటే ఏ కెనాట్ బి జీరో, దట్స్ అ స్టాండర్డ్ డెఫినేషన్. నౌ సిన్స్ దిస్ ఇస్ అ క్యూబిక్ పాలినోమియల్ యాజ్ ద డిగ్రీ ఆఫ్ దిస్ ఇస్ 3, ఇట్ విల్ హ్యావ్ 3 జీరోస్, అట్ మోస్ట్ 3 డిఫరెంట్ జీరోస్. సో 3 జీరోస్ ఉంటాయి, దీనికి కొన్ని ఈక్వల్ కూడా అవ్వచ్చు. నౌ ఇన్ ద కేస్ ఆఫ్ ఎ క్వాడ్రాటిక్ పాలినోమియల్ వీ హ్యావ్ టేకెన్ ద జీరోస్ యాజ్ ఆల్ఫా అండ్ బీటా. నౌ యాజ్ దేర్ ఆర్ 3 జీరోస్ వీ హ్యావ్ టు మేక్ యూజ్ ఆఫ్ అనదర్ లెటర్ అండ్ దే ఆర్ టేకెన్ యాజ్ ఆల్ఫా బీటా అండ్ వీ యూజ్ ద థర్డ్ లెటర్ which is actually called gamma. The quality is actually a gamma. This is also a Greek letter. This gamma అనేది చాలా సింపుల్ గా ఉంటుంది. You can write it, it's like R. R లా ఉన్నట్టు ఉంటుంది, it's not exactly R. You can write like this. So ఈ విధంగా మీరు gamma ని రాయొచ్చు. So when you have three roots, as you know, it has three different three roots. ఇప్పుడు actually మనం previous tutorial లో ఏం నేర్చుకున్నాం, if a is a zero of a polynomial, then x minus a is a factor. If b is a zero, then x minus b is a factor. We use the same logic here. Since alpha is a zero of the polynomial, we have x minus alpha is a factor of the polynomial. Similarly, x minus beta is a factor of the polynomial, and also x minus gamma will be also a factor of the polynomial. Since the degree is 3, it has 3 ఇండివిజువల్ లీనియర్ ఫ్యాక్టర్. మన క్వాడ్రాటిక్ లో ఎక్స్ మైనస్ ఏని ఎక్స్ మైనస్ బిని మల్టిప్లై చేస్తే పాలినోమియల్ వచ్చింది. ఇది క్యూబిక్ కాబట్టి వీ హ్యావ్ టు మల్టిప్లై ఎక్స్ మైనస్ ఆల్ఫా, ఎక్స్ మైనస్ బీటా అండ్ ఎక్స్ మైనస్ గామా ఆల్సో. వెన్ యూ మల్టిప్లై ఆల్ దీస్ త్రీ, యూ కెన్ హ్యావ్ దిస్ పర్టికులర్ క్యూబిక్ పాలినోమియల్. మనం ఇంతకు ముందు ట్యూటోరియల్ లో చూసాం యాక్చువల్గా విత్ ద గివెన్ జీరోస్ వీ కెన్ రైట్ యాజ్ మెనీ పాలినోమియల్స్ యాజ్ యూ వాంట్. అందుకనే మనం ప్రొడక్ట్ కి అడిషనల్ గా ఒక కే అనే కాన్స్టెంట్ తీసుకున్నాం. సో యూ హ్యావ్ టు మల్టిప్లై దిస్ విత్ ఎ కాన్స్టెంట్ కే, so that it can be a number, it can be any real number depending on the situation. So akkada manaku avasaram tagatti k ane value maarutha untundi. Ippudu manam ee alpha beta gamma ante zeros ki adhe vidhanga terms yokka coefficients ante x cube coefficient a, x square coefficient b, x yokka coefficient c alage constant d, ee four values ki madhyalo unna relation study cheyali. For that what we do is we have to multiply all these three, x minus alpha, x minus beta and x minus gamma. ఈ త్రీ టర్మ్స్ మల్టిప్లై చేయాలి, త్రీ బైనామియల్స్. త్రీ ఒకేసారి మల్టిప్లై చేయడం కుదరదు కాబట్టి వీ విల్ మల్టిప్లై ఫస్ట్ టూ బైనామియల్స్, దెన్ వీ విల్ మల్టిప్లై ద ఆన్సర్ విత్ ద నెక్స్ట్ వన్. సో లెట్ ఇస్ మల్టిప్లై x మైనస్ ఆల్ఫా అండ్ x మైనస్ బీటా. సో k ఇంటూ k ఆఫ్, సో ఫస్ట్ x ఇంటూ x, యూ విల్ హ్యావ్ x స్క్వేర్. అగైన్ x ఇంటూ మైనస్ బీటా, మైనస్ బీటా x. బీటా అనేది ఒక నెంబర్ కాబట్టి యూ జనరల్ రైట్ యాజ్ కోఎఫిషియంట్ x బీటా అని రాయం, జనరల్ గా మైనస్ బీటా ఎక్స్ అని రాస్తాం. నెక్స్ట్ అగైన్ మైనస్ ఆల్ఫా ఇంటూ ఎక్స్, మైనస్ ఆల్ఫా ఎక్స్. ఇండివిజువల్ గా ప్రతి టర్మ్ రాస్తున్నాం చూడండి. నెక్స్ట్ మైనస్ ఆల్ఫా ఇంటూ మైనస్ బీటా, మైనస్ ఆఫ్ మైనస్ ప్లస్ ఆల్ఫా బీటా. ఇది మన ప్రీవియస్ ట్యూటోరియల్ లో కూడా చేసాం. సో వెన్ యూ మల్టిప్లై ద ఫస్ట్ టూ బైనామియల్స్ వీ హావ్ గాట్ ఫోర్ టర్మ్స్. ఇక నెక్స్ట్ ఏ టర్మ్ ఉంది మనకి ఇక్కడ యాక్చువల్ గా ఎక్స్ మైనస్ గామా ఉంది. సో ఎక్స్ మైనస్ గామా అని యాజ్ దిస్ గా మళ్ళీ మనం ఇక్కడ రాసేయాలి. సో ఇది ఫస్ట్ టూ బైనామియల్స్ ని మల్టిప్లై చేస్తే వచ్చింది. నెక్స్ట్ ఇప్పుడు మనం ఏం చేయాలంటే ఈ ఫోర్ టర్మ్స్ ని కూడా
మనం ఈ x మైనస్ గామానే బైనోమియల్ తో మల్టిప్లై చేయాలి రైట్ సో దిస్ విల్ బి k ఇంటూ ఎక్కువ టర్మ్స్ వస్తాయి ఫస్ట్ దాంట్లో 4 టర్మ్స్ నెక్స్ట్ 2 టర్మ్స్ ఉన్నాయి కాబట్టి 8 టర్మ్స్ రాయాలి మనం ఫాలో కేర్ఫుల్లీ x స్క్వేర్ ఇంటూ x x స్క్వేర్ తో రెండు టర్మ్స్ అలాగే మైనస్ బీటా తో x మైనస్ గామా అవన్నీ ఇండివిడ్యువల్ గా మల్టిప్లై చేసుకుంటూ పోదాం x స్క్వేర్ ఇంటూ x యు విల్ హావ్ x పవర్ 3 నెక్స్ట్ x స్క్వేర్ ఇంటూ మైనస్ గామా సో మైనస్ గామా x స్క్వేర్ గామా అనేది కాన్స్టెంట్ కాబట్టి ముందు రాస్తున్నాము సో మైనస్ గామా x స్క్వేర్ సో x స్క్వేర్ తో మల్టిప్లికేషన్ అయింది నౌ వి హావ్ టు మల్టిప్లై విత్ మైనస్ బీటా x ఇంటూ x మైనస్ బీటా ఇక్కడ ఏముంది x ఇంటూ x సో యు విల్ హావ్ x స్క్వేర్ సో మైనస్ బీటా x స్క్వేర్ మళ్ళీ మైనస్ బీటా ఇంటూ మైనస్ గామా ఇక్కడ ఒక మైనస్ ఉంది గామా కూడా మైనస్ ఉంది సో యు విల్ హావ్ ప్లస్ బీటా గామా x కాన్స్టెంట్స్ ముందు రాసి నెక్స్ట్ వేరియబుల్ రాస్తున్నాం సో మైనస్ ఇంటూ మైనస్ ప్లస్ బీటా x ఇంటూ గామా బీటా గామా x సో బీటా x తో మల్టిప్లికేషన్ నౌ వి హావ్ టు మల్టిప్లై విత్ మైనస్ ఆల్ఫా x ఇంటూ x మైనస్ ఆల్ఫా x ఇంటూ x x స్క్వేర్ రైట్ చాలా కేర్ఫుల్ గా ఫాలో అవ్వండి నెక్స్ట్ మైనస్ ఆల్ఫా x ఇంటూ మైనస్ గామా ఇక్కడ మైనస్ ఆల్ఫా x లో మైనస్ ఉంది అదేవిధంగా మైనస్ గామాలో కూడా మైనస్ ఉంది సో మైనస్ ఇంటూ మైనస్ ప్లస్ ఆల్ఫా గామా x నెక్స్ట్ ఆల్ఫా బీటాతో ఈ రెండు టర్మ్స్ ను మల్టిప్లై చేద్దాం ఆల్ఫా బీటా ఇంటూ x ఆల్ఫా బీటా x అదేవిధంగా ఆల్ఫా బీటా ఇంటూ మైనస్ గామా ఆల్ఫా బీటా పాజిటివ్ గామా నెగిటివ్ సో మైనస్ వస్తుంది మనకి ఆల్ఫా బీటా ఇంటూ గామా సో ఆల్ఫా బీటా గామా సో ఈ విధంగా మొత్తం మనం 8 టర్మ్స్ రాసాం చూడండి సో ఇక్కడ 4 టర్మ్స్ ఉన్నాయి x మైనస్ గామాలో 2 టర్మ్స్ ఉన్నాయి మల్టిప్లై చేసి హ్యావ్ 8 టర్మ్స్ నౌ ఆఫ్టర్ దిస్ మల్టిప్లికేషన్ వీ హ్యావ్ టు సింప్లిఫై దిస్ హోల్ ఎక్స్ప్రెషన్ ఇందులో లైక్ టర్మ్స్ ఏమైనా ఉన్నాయో ఫస్ట్ మనం చూసుకోవాలి x క్యూబ్ యూ హ్యావ్ అన్ x క్యూబ్ హియర్ అండ్ ఇంకొక x క్యూబ్ టర్మ్ ఉందా ఇక్కడ జస్ట్ సెర్చ్ ఫర్ ఇఫ్ దేర్ ఇస్ ఎనీ మోర్ x క్యూబ్ టర్మ్ ఒక్కటే ఉంది సో యూ కెన్ రైట్ k ఇంటూ x క్యూబ్ x స్క్వేర్ చూడండి యూ హ్యావ్ మైనస్ గామా x స్క్వేర్ మైనస్ బీటా ఎక్స్ స్క్వేర్ అండ్ ఆల్సో మైనస్ ఆల్ఫా ఎక్స్ స్క్వేర్ ఎక్స్ స్క్వేర్ టర్మ్స్ 3 ఉన్నాయి ఆ 3 టర్మ్స్ లోని మైనస్ కూడా కామన్ సో మైనస్ గామా ఎక్స్ స్క్వేర్ మైనస్ బీటా ఎక్స్ స్క్వేర్ మైనస్ ఆల్ఫా ఎక్స్ స్క్వేర్ ఈ 3 టర్మ్స్ లోని మైనస్ కామన్ అలాగే ఎక్స్ స్క్వేర్ కామన్ సో మైనస్ ఎక్స్ స్క్వేర్ తీసేస్తే ఇక్కడ మనకి ఇంకా గామా ఉంటుంది సో హియర్ యూ విల్ హ్యావ్ గామా హియర్ యూ విల్ హ్యావ్ బీటా అండ్ హియర్ వీ హ్యావ్ ఆల్ఫా సో గామా ప్లస్ బీటా ప్లస్ ఆల్ఫా వస్తుంది కొంచెం నీట్ గా రాసామనుకోండి ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా అని రాస్తాం సో దిస్ విల్ బికమ్ మైనస్ ఆఫ్ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఇంటూ ఎక్స్ స్క్వేర్ ఈ మూడు ఎక్స్ స్క్వేర్ టర్మ్స్ మూడిట్లోని నెగిటివ్ కామన్ సో మైనస్ ఆఫ్ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఇంటూ ఎక్స్ స్క్వేర్ ఈ మూడు ఎక్స్ స్క్వేర్ టర్మ్స్ నెక్స్ట్ ఎక్స్ స్క్వేర్ టర్మ్స్ అయిపోయింది Now we have to find if there are any x terms. X terms ఏమైనా ఉన్నాయేమో చూడండి. X terms ఏమున్నాయి ఇక్కడ? Here we have beta gamma x, alpha gamma x and alpha beta x. So x ఉన్న terms 3 ఉన్నాయి. ఈ 3 terms లోని x common. అన్ని పాజిటివ్. So plus x common తీస్తే ఇక్కడ we have beta gamma, alpha beta. So ఇప్పుడు bracket లో మనం beta gamma ప్లస్ ఆల్ఫా గామా ప్లస్ ఆల్ఫా బీటా అని రాయాలి ఇది కొంచెం ఆర్డర్ లో రాసామనుకోండి లైక్ ఏబి ప్లస్ బిసి ప్లస్ ఏసి ఆ లెక్కన రాసామనుకోండి ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ ఆల్ఫా గామా ఏం లేదు ఒక ఆర్డర్ లో రాస్తున్నాను అంతే నేను ఇంటూ ఎక్స్ ఈ మూడు కూడా ఎక్స్ యొక్క టర్మ్స్ సో ఈ దిస్ వన్ 1, 2 and 3 సో ఈ మూడిట్లోని ఎక్స్ కామన్ ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ ఆల్ఫా గామా అంటే ఒక ఆర్డర్ లో ఉంటుందని అలా రాశాను అండ్ వీఆర్ లెఫ్ట్ విత్ ఓన్లీ 1 టర్మ్ వాట్ ఇస్ ద లాస్ట్ టర్మ్ వీ హ్యావ్ మైనస్ ఆల్ఫా బీటా గామా ఇక్కడతో మొత్తం టర్మ్స్ అన్నీ అయిపోయింది సో దిస్ ఇస్ ద ఎక్స్ప్రెషన్ వెన్ యూ మల్టిప్లై ఎక్స్ మైనస్ ఆల్ఫా ఇంటూ ఎక్స్ మైనస్ బీటా ఇంటూ ఎక్స్ మైనస్ గామా ఈ మొత్తం ఎక్స్ప్రెషన్ మనం మల్టిప్లై చేస్తే మనకి ఇది వచ్చింది ఇప్పుడు ఈ మొత్తం ఎక్స్ప్రెషన్ ని కేతో మల్టిప్లై చేస్తున్నాం సో ఇప్పుడు మనం ఏం చేయాలంటే ఈ కే తో ప్రతి టర్మ్ ని మల్టిప్లై చేయాలి సో కే తో ఎక్స్ క్యూబ్ ని మల్టిప్లై చేయాలి అలాగే కే తో ఈ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ని మల్టిప్లై చేయాలి
With the same k, you have to multiply alpha beta plus beta gamma plus gamma alpha. And with the same k, you have to multiply alpha, beta, and gamma. Let us see what we will get. So k into x cube will give you kx cube. So you will have here kx cube. Right? So k into x cube, kx cube minus k into this term, alpha plus beta plus gamma. This term ki mundu k to multiply cheyali. Okay, you will have here k. Next, k into alpha beta plus beta gamma plus alpha gamma into x minus k into alpha beta gamma. So this is what we have after multiplying the whole expression. Chudandi manaku mottham vachina expression chudandi. Kx cube minus k of alpha plus beta plus gamma of x square plus k into alpha beta plus beta gamma plus alpha gamma into x minus k into alpha beta gamma. ఇది మనం యాక్చువల్ గా మనం ఫస్ట్ తీసుకున్నటువంటి ax cube plus bx square plus cx plus d. ఇప్పుడే మనం ఒక పెద్ద కంక్లూషన్ లోకి రాకపోతున్నాం. మనం ఏం చేస్తాం అంటే ఇప్పుడు ఈ లెఫ్ట్ సైడ్ రైట్ సైడ్ ఉన్నటువంటి పాలినోమియల్స్ యాక్చువల్ గా ఈక్వల్. వీటి యొక్క కోఎఫిషియెంట్స్ ని కంపేర్ చేయాలి మనం. రైట్, లెట్ us compare the coefficients of like terms. ఇక్కడ x cube, ఇక్కడ కూడా యు హావ్ an x cube. సో kx cube is equal to ax cube. That is the first thing we have. Here you can cancel x cube and x cube. So what you have here, k is equal to a. This is the first thing we got. Keep it in your mind. So k value a ki equal an ochindi. Right? Let us take the next one. Ikkada untundi minus k alpha plus beta plus gamma into x square value. Ikkada bx square ki equal. Endukante like terms isukovali. Ikkada x square, ikkada kuda x square. So minus k of alpha plus beta plus gamma into x square is equal to b into x square. Now let us cancel x square and x square. Apdi manaku em migilindi, k into alpha plus beta plus gamma is equal to b migilindi after cancellation of x square. Ee minus k alpha plus beta plus gamma ni multiply chestunnam. So when you transpose it to the other side, it will actually divide. Apdi manaku em ostundi, alpha plus beta plus gamma left side untadi. This means alpha plus beta plus gamma is equal to b divided by minus k. ఇక్కడ మల్టిప్లై చేస్తాం మైనస్ k ని డివైడ్ చేస్తాం. ఓకే, జనరల్ గా ఒక ఫ్రాక్షన్ లో న్యూమరేటర్ లో డినామినేటర్ లో మైనస్ ఉంది అనుకోండి, ఇదో ఒక చోట మనం జనరల్ గా దాన్ని న్యూమరేటర్ కాస్తాం. సో ఐ ట్రాన్స్పోజ్ దిస్ న్యూ మైనస్ టు b. సో మైనస్ b బై k అవుతుంది. కానీ మనకి k వాల్యూ ఏ దేనికి ఈక్వల్ అని వచ్చింది, a కి ఈక్వల్ అని వచ్చింది. సో దిస్ ఎక్స్ప్రెషన్ బికమ్స్ మైనస్ b డివైడెడ్ బై a. చూడండి, ఈ మైనస్ ని b కి ట్రాన్స్ఫర్ చేశాను, k వాల్యూ మనకు ఆల్రెడీ a కి ఈక్వల్ అని వచ్చింది. సో మైనస్ b బై a, దిస్ ఇస్ ద సెకండ్ వాల్యూ. రైట్, సో లెట్ us మూవ్ టు ద నెక్స్ట్ వన్. ఇప్పుడు x యొక్క టర్మ్స్ ని కంపేర్ చేద్దాం. సో ఇది ఇక్కడ x టర్మ్, రైట్ సైడ్ ఏమో cx. సో k ఇంటు ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ ఆల్ఫా గామా ఆఫ్ x ఈజ్ ఈక్వల్ టు cx. చూడండి, లెఫ్ట్ సైడే కొంచెం పెద్ద టర్మ్స్ ఉంది, రైట్ సైడ్ చాలా సింపుల్ గా ఉన్నాయి. Now you can cancel x and x on both the sides. Then we have k into alpha plus beta plus beta gamma plus alpha gamma is equal to c. ఇక్కడ మళ్ళీ ఇందాక చేసినట్టే చేద్దాం. k ఈ alpha beta plus beta gamma plus alpha gamma ని మల్టిప్లై చేస్తుంది. When you transpose it to the other side, it will actually divide. అప్పుడు ఇంకా లెఫ్ట్ సైడ్ మనకి alpha beta plus beta gamma plus alpha gamma ఉంటుంది. This is equal to c by k. మరి k వాల్యూ ఆల్రెడీ మనకి ఎవరికి ఈక్వల్ అని వచ్చింది, k is already equal to a. So in place of k, I can write a. So alpha beta plus beta gamma plus alpha gamma is equal to c by a. This is the, let us move on to the next one. ఇంక మనకి వేరియబుల్ టర్మ్స్ అయిపోయి కాన్స్టెంట్ ఒకటే మిగిలింది. సో ఇక్కడ ఉన్న కాన్స్టెంట్ మైనస్ k alpha beta gamma, రైట్ సైడ్ ఉన్న కాన్స్టెంట్ d. సో ఈ రెండు ఈక్వల్. సో మైనస్ k alpha beta gamma is equal to d. ఆల్ఫా బీటా గామాని మైనస్ కే మల్టిప్లై చేస్తుంది. సో లెట్ us ట్రాన్స్పోజ్ దట్ మైనస్ కే టు ద రైట్ సైడ్. దెన్ యూ విల్ హ్యావ్ ఆల్ఫా బీటా గామా ఈజ్ ఈక్వల్ టు డి బై మైనస్ కే. ఇక్కడ కూడా డినామినేటర్కి నెగిటివ్ వచ్చింది. సో ఈ మైనస్ ని మనం డికి ట్రాన్స్ఫర్ చేస్తాం. సో అప్పుడు మనకి మైనస్ డి డివైడెడ్ బై కే వాల్యూ ఎవరికి ఈక్వల్ వచ్చింది, ఇంతకు ముందు ఆల్రెడీ మనకి టూ టైమ్స్ యూజ్ చేస్తాం. సో ఇన్ ప్లేస్ ఆఫ్ కే వీ హ్యావ్ టు రైట్ ఏ. సో ఇక్కడ వచ్చినటువంటి ఈ త్రీ ఎక్స్ప్రెషన్స్ కూడా మనకి ఈ జీరోస్ కి
అదే విధంగా కోఎఫిషియెంట్స్ కి మధ్యలో ఉన్నటువంటి రిలేషన్ ని మనకు తెలియజేస్తుంది. సో మనకు వచ్చిన ఎక్స్ప్రెషన్స్ ఏంటో చూడండి ఒకసారి. వి హావ్ గాట్ ఇఫ్ ద జీరోస్ ఆఫ్ ద పాలినోమియల్ ఏఎక్స్ క్యూబ్ ప్లస్ బిఎక్స్ స్క్వేర్ ప్లస్ సిఎక్స్ ప్లస్ డి ఆర్ ఆల్ఫా బీటా గామా, దెన్ వి హావ్ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఇస్ ఈక్వల్ టు మైనస్ బి బై ఏ. యాక్చువల్ గా బి అంటే ఎక్స్ స్క్వేర్ కోఎఫిషియెంట్, ఏ ఏమో ఎక్స్ క్యూబ్ కోఎఫిషియెంట్. సో వీ కెన్ రైట్ ఇట్ యాజ్ మైనస్ ఆఫ్ కోఎఫిషియెంట్ ఆఫ్ ఎక్స్ స్క్వేర్ బై కోఎఫిషియెంట్ ఆఫ్ ఎక్స్ క్యూబ్. మనకి మైనస్ బి బై ఏ అయినా యూజ్ చేయొచ్చు, లేదా డిస్క్రిప్షన్ ఫార్మ్ లో కూడా ఫార్ములా యూజ్ చేయొచ్చు. నౌ లెట్ అస్ మూవ్ ఆన్ టు ది నెక్స్ట్ వన్. ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ ఆల్ఫా గామా ఇస్ ఈక్వల్ టు సి బై ఏ వచ్చింది. సి అంటే ఎక్స్ యొక్క కోఎఫిషియెంట్. సో దిస్ కెన్ బి రిటన్ యాజ్ కోఎఫిషియెంట్ ఆఫ్ ఎక్స్ డివైడెడ్ బై కోఎఫిషియెంట్ ఆఫ్ ఎక్స్ క్యూబ్. నౌ ఆల్ఫా బీటా గామా ఇస్ మైనస్ డి బై ఏ. మైనస్ డి అంటే డి ఏమో కాన్స్టెంట్. సో మైనస్ ఆఫ్ కాన్స్టెంట్ టర్మ్ బై కోఎఫిషియెంట్ ఆఫ్ ఎక్స్ క్యూబ్. ఈ మూడు ఎక్స్ప్రెషన్స్ మీకు గుర్తుపెట్టుకోవడం చాలా సింపుల్. ఎలాగంటే డినామినేటర్స్ అన్ని ఎక్స్ క్యూబ్ కోఎఫిషియెంట్, అంటే ఆల్ ద డినామినేటర్స్ ఆర్ ఏ ఏ అండ్ ఏ. నౌ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామాలో బి వచ్చింది, బట్ ఇట్ ఈస్ నెగటివ్. ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ ఆల్ఫా గామాలో వీ హ్యావ్ సి, అండ్ ద ఫైనల్ వన్ ప్రొడక్ట్ ఆల్ఫా బీటా గామా. ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా అంటే సమ్ ఆఫ్ ద జీరోస్, ఆల్ఫా బీటా గామా అంటే ప్రొడక్ట్ ఆఫ్ ద జీరోస్. ఇట్ ఈస్ మైనస్ డి బై ఏ. చూడండి మైనస్ ఆల్టర్నేట్ గా వచ్చింది, ఫస్ట్ దాంట్లో మైనస్ వచ్చింది, సెకండ్ దాంట్లో రాలేదు, థర్డ్ దాంట్లో వచ్చింది. సో వీ హ్యావ్ నెగటివ్ ఫర్ ఆల్టర్నేట్ టర్మ్స్ అండ్ యూ హ్యావ్ బిసిడి ఇన్ న్యూమరేటర్ అండ్ ఫర్ ఆల్ ద త్రీ ఎక్స్ప్రెషన్స్ డినామినేటర్ ఈస్ ఏ ఓన్లీ. డినామినేటర్ ఎప్పుడు కూడా ఎక్స్ క్యూబ్ యొక్క కోఎఫిషియంటే ఉంటుంది. రైట్, లైక్ దిస్ యూ కెన్ ఫైండ్ ద రిలేషన్ బిట్వీన్ కోఎఫిషియంట్స్ అండ్ జీరోస్ ఆఫ్ ఎ క్యూబిక్ పాలినామియల్. దీన్ని బేస్ చేసుకుని ఒక సింపుల్ ప్రాబ్లమ్ సాల్వ్ చేద్దాం చూడండి. ఇఫ్ పి ఆఫ్ ఎక్స్ ఇస్ ఈక్వల్ టు 3x³ మైనస్ 4x² మైనస్ ఎక్స్ ప్లస్ 3, ఫైండ్ ద వాల్యూస్ ఆఫ్ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా, ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ ఆల్ఫా గామా అండ్ ఆల్ఫా బీటా గామా, వేర్ ఆల్ఫా బీటా అండ్ గామా ఆర్ ది జీరోస్ ఆఫ్ పి ఆఫ్ ఎక్స్. సో ఈ పాలినామియల్ యొక్క జీరోస్ ఆల్ఫా బీటా గామా అయితే ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా అంటే వాటికి సమ్ ఎంత అవుతుంది? ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ ఆల్ఫా గామా ఎంత అవుతుంది? అదేవిధంగా ప్రొడక్ట్ ఆల్ఫా ఇంటూ బీటా ఇంటూ గామా, ఈ త్రీ వాల్యూస్ ఫైండ్ అవుట్ చేద్దాం. సో దిస్ ఇస్ ద పాలినామియల్ వీఆర్ గివెన్. నౌ మనం క్వాడ్రాటిక్ ఎలా చేసామో క్యూబిక్ కూడా అలాగే చేస్తాం. సో వీ హ్యావ్ టు కంపేర్ దిస్ విత్ ఏఎక్స్ క్యూబ్ ప్లస్ బిఎక్స్ స్క్వేర్ ప్లస్ సిఎక్స్ ప్లస్ డి. సో ఏ ప్లేస్ లో ఎవరున్నారు? ఇన్ ప్లేస్ ఆఫ్ ఏ వి హ్యావ్ 3, సో ఏ ఈజ్ ఈక్వల్ టు 3. ఇన్ ప్లేస్ ఆఫ్ బి వి హ్యావ్ మైనస్ 4, సో బి ఈజ్ ఈక్వల్ టు మైనస్ 4. ఇన్ ప్లేస్ ఆఫ్ సి వి హ్యావ్ మైనస్ 1. ఇన్ ప్లేస్ ఆఫ్ డి, డి అంటే కాన్స్టెంట్, ఇట్ ఈస్ డి, సారీ 3. సో ఈ విధంగా ఫస్ట్ మనం ఏబిసిడి 4 వాల్యూస్ రాసాం. నౌ లెట్ అస్ రైట్ ద ఫార్ములా ఫర్ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా. వాట్స్ ద ఫార్ములా ఫర్ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా? మైనస్ బి బై ఏ. సో దిస్ విల్ బి ఈక్వల్ టు మైనస్ ఆఫ్ బి ప్లేస్ లో యూ హ్యావ్ టు రైట్ మైనస్ 4. సో మైనస్ ఆఫ్ మైనస్ 4 డివైడెడ్ బై ఏ ఏమో 3. మైనస్ ఆఫ్ మైనస్ 4 ఇస్ 4 బై 3. సో దిస్ ఈస్ ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా. సో ఈ త్రీ జీరోస్ ని ప్లస్ చేస్తే మనకి 4/3 వస్తుంది. ఇక్కడ చూడండి మన దగ్గర ఆల్ఫా బీటా గామా ఇండివిజువల్ గా లేవు, కానీ వాటి యొక్క సమ్ ఎంతో చెప్తున్నాం మనం. లెట్ అస్ ఫైండ్ ద సెకండ్ వన్, ఆల్ఫా బీటా ప్లస్ బీటా గామా ప్లస్ ఆల్ఫా గామా. యాక్చువల్లీ ఆల్ఫా గామా అని గామా ఆల్ఫా అని కూడా రాస్తారు సైక్లిక్ గా. సో దిస్ యాక్చువల్లీ ఈక్వల్ టు సి బై ఏ. సి వాల్యూ ఎంత? మైనస్ 1, ఏ ఏమో 3. సో దిస్ విల్ బికమ్ మైనస్ 1/3. క్యాన్సిల్ చేయడానికి ఏమి కామన్ టర్మ్స్ లేవు కాబట్టి యూ కెన్ లీవ్ ఇట్ యాజ్ ఇట్ ఈస్. నౌ ప్రొడక్ట్ ఆఫ్ ద జీరోస్ ఆల్ఫా బీటా గామా. నౌ దిస్ ఇస్ ఈక్వల్ టు మైనస్ డి బై ఏ. డి ఎంత ఇక్కడ వచ్చిన మనకి 3, ఫార్ములాలో మైనస్ ఉంది. సో మైనస్ 3/3. యాక్చువల్లీ న్యూమరేటర్ లో డినామినేటర్ యూ కెన్ క్యాన్సిల్ 3 టేబుల్, 3 3లో 1 టైం మన నెగిటివ్ ఉంది కదా. సో ద ఆన్సర్ ఈజ్ యాక్చువల్లీ మైనస్ 1. సో ఈ విధంగా మనం ఒక క్యూబిక్ పాలినామియల్ కి వాటి యొక్క జీరోస్ కి ఉన్నటువంటి రిలేషన్, వాటి యొక్క కోఎఫిషియెంట్స్ తో ఏ విధంగా ఉంటుందో మనం స్టడీ చేయొచ్చు. ఇన్ ద నెక్స్ట్ ట్యూటోరియల్ విల్ డిస్కస్ సమ్ లెంగ్దీ ప్రాబ్లమ్స్ బేస్డ్ ఆన్ దిస్ ఫార్ములా. నౌ దిస్ ఇస్ అసైన్మెంట్ ఫర్ టుడే. ఐ హావ్ గివెన్ 3 ప్రాబ్లమ్స్. ఈ 3 పాలినామియల్స్ కి కూడా మీరు ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా, ఆల్ఫా బీటా ప్లస్ బీటా ఆల్ఫా ప్లస్ ఆల్ఫా గామా, అదేవిధంగా ఆల్ఫా బీటా గామా, ఈ 3 ప్రాబ్లమ్స్ కి కూడా ఈ 3 వాల్యూస్ ని క్యాలిక్యులేట్ చేసి నాకు పోస్ట్ చేయండి. థ్యాంక్ యూ.